시작할게요. 네. 들어오세요. 저희 방석에 앉으시면 돼요. 이름 얘기하지 마시고 가까이 가지 마세요. 예. 편하게 앉으세요. 어서 오세요. 거기 바닥 안 차실까? 괜찮으세요? 아무튼 바람이 차고네. 청정으로. 불러주세요. 네. 예. 양띠 가지시죠. 예. 저기 아빠도 산전수전 다 겪으셨네. 예. 그죠? 예. 산전수전 다 겪으시면서 살았는데 지금 보아니까 다 내가 좀 살만해. 그죠? 살만하니까 아빠는 어디 봤을 때 지금 살이 이렇게 갑자기 빠지셨어요? 예. 갑자기 빠지셨어? 갑자기는 아니고요. 어. 한 몇 개월. 그죠? 예. 이렇게 갑자기잖아. 예. 지금 그게 이제 조금 기간이 돼서 그러는데 예. 지금 살이 갑자기 빠지시고 예. 그래 몸이 안 좋아. 예. 지금 건강이 안 좋으시다는 거야. 지금 죽을 맛이에요. 그죠? 예. 병원에 가보셨어요? 예. 병명 없으시고. 예. 예? 예. 병명 없이 그냥 살 갑자기 빠지시고 아프고. 안 아픈 데가 없고 지금 제일 아픈 데가요. 예. 배가 아파갖고 응. 밥을 못 먹고 잠을 못 자요. 잠을. 응. 그리고 배가 아파갖고 밥을 그냥 며칠씩 못 먹다가 또 갑자기 괜찮아져서 또 며칠 또 잘 먹다가 응. 그렇게 하기를 한 2년 그렇게 해온 것 같아요. 2년. 그래서 살 빠지시기 시작한 지가 그렇게 하면서 지금 몸무게가 한 7kg가 빠졌거든요. 예. 7kg가 빠졌는데 그렇게 빠진 지가 한 6개월. 응. 근데 병원에 갔는데 병명이 안 나오셔요. 병원에서는 이 허리도 아프고 그런데 허리는 나왔는데 응. 배는 뭐안 나와요. 검사 다 다 했는데 하셨는데 병명 없이 지금 아프신 거잖아요. 네. 그죠? 근데 지금 아빠로 봤을 때는 아빠는 다른 게 지금 문제가 아니시고 지금 건강이나 이런 게 문제신 것 같아. 네. 지금 몸이 갑자기 아프시고 그러는 거. 근데 아빠가 지금 헛것이 보이고 그러지는 않으시죠? 헛것은 안 보이고요. 예. 환청이 들리고 환청? 네. 어떤 환청? 누가 옆에서 얘기하는 것 같은데? 네. 막 어떤 때는 그 뭐야 사람 죽었을 때 이렇게 흔드는 저거 요리한 요령. 그거 흔드는 소리가 들릴 때가 있고 어떤 때는 알아듣도 못하는 소리가 들릴 때가 있고요. 또 어떤 때는 뭐 이렇게 노래 마냥 나간다 뭐 그러다가 뭐 못 나간다 뭐 어쩌고 뭐 그런 소리가 막 들리고. 상갓집 언제 다녀오셨었어요? 상갓집을 예. 자 이거는 아빠가 잘 하셔야 오늘 진단이 잘 나와요. 잘 네. 기억을 해보세요. 자 상갓집에 아빠가 다녀오신 상갓집 중에 젊어서 죽은 사람의 어떤 장례식장을 갔다 오시거나 한 적이 있으시냐고. 젊어서요. 젊은 사람 친구 있어요. 갔다 오셨죠? 네. 그 언제 갔다 오셨어? 그때 그게 그 갔다 온 게 중요한 게 아니라 아빠가 갔다 오고 난 그 이후의 증상을 지금 얘기를 하는 거예요. 갔다 와가지고요. 예. 아 오래됐는데. 그쵸? 네. 예? 아빠 아프기 전에 갔다 오셨죠? 예? 네. 응.
아빠 같은 경우에는 지금 다른 어떤 문제보다도 상문, 그걸 상문이라 그래요. 상문. 젊은 친구가 죽어서 이제 가신 데를 가셨을 거 아니야. 젊어서 죽은 사람이라고 그래서 제가 물어보는 거거든요. 거기에 가서 상문에서 아빠가 상문에서 맞은 거예요. 주당을 맞았다고 그러거든요. 그 주당을 지금 맞으셨어요. 주당을 맞으셔가지고 지금 그게 말하자면 내 조상에서나 이 조상에서 건드려서 조상바람, 그래서 아빠가 갑자기 아픈 증상 뭐 이런 거라면 조상바람이 아닌 거로 보인단 말이에요. 조상에서 어떤 조상이 와서 아빠한테 그러는 게 아니라 이제 아빠 같은 경우는 어찌됐든 상문에서 그런 바람이 불어서 타의에 의한 거, 그리고 전혀 나하고 상관없는 사람이야. 그러면은 친구도 나하고는 혈액관계는 아니잖아요. 같은 혈액관계는 아니죠. 근데 그때 갔다 오시고 나서 아빠가 몸이 조금 안 좋아지신 거는 그때 어떤 영향, 분명히 이거는 상문살이라고 그러고 젊어서 죽은 사람이라고 그러고, 그 사람이 죽었을 때 젊어서 죽은 사람이 예를 들어서 사고로 죽었든지, 그죠? 술 먹고 객사했어. 그쵸? 응? 그러면 술 먹었으면 어떻게 되겠어요? 속이고 뭐고 나만 한 데가 없을 거 아니에요. 그죠? 보상술 먹었어요. 그죠? 그런 상문에서 들어온 바람이에요. 그걸 치고 그래서 들어가서. 그래갖고 그 영화실에서 내가 얼굴도 봤거든요. 거봐. 그거예요, 원인이. 지금 아빠가 갑자기 아픈 거, 또 가서 병명도 안 나오는 거, 이런 것들은 거기서 어떻게 보면은 이제 감겼다고 그래요, 우리 표현에. 그런 상문이에요. 상문에서 걸려서 아빠가 지금 몸이 그렇게 아픈 거거든요. 그거를 풀어내셔야만 아빠가 몸이 그 전으로 돌아오셔요. 안 돼요. 그리고 그게 강림이 지금 요령소리도 모르고, 그거는 어떻게 해요? 그 요령소리가 나고 하는 거는 상여소리 아니에요. 사람 죽을 때, 상여 나갈 때 나는 소리잖아요. 그런 소리들이 들리고, 가지 말자니, 어쩌니, 저쩌니, 이런 환청이 들린다는 거는 귀신의 장난이란 얘기죠. 쉽게 얘기해서. 그 환청이 들리는 게, 그건 귀신의 장난인 거예요. 그러니 그게 지금 몇 개월, 뭐 엊그저께, 요렇게 사이에서 아빠한테 그런 게 발생이 된 게 아니다는 거예요. 가끔 뭐 시커먼 게 같은 게 그런 게 보일 때가 있어요. 가끔 그 전에 뭐가 시커멓게 휙 지나간 것 같은 그런 거. 그러고 제가 그 30살 넘어서 이런 거 하시는 분한테 있었어요. 부처님 모셔놓고 신 모셔놓고 하는 분 그 집에 제가 같이 살았어? 네, 같이 이제 방 따로 있고 거기서 이제 국 타면 내가 이제 그 음식 같은 거 차려주고 글씨 같은 거 써주고 그래서 나를 이제 신을 받으라고. 맞아. 예, 그런 걸 내가 그때만 해도 이제 무당이라고 그러면 안 좋았거든요. 그렇죠. 그때 이제 제 애가 조금 했었는데 네. 뭐 무당 자식 그 소리 들을 게왜 제가 도망 나왔어요. 거기서? 근데 그분이 하신 말씀이 저는 시를 꼭 받아야 된다고, 그렇지 않으면. 왜 아빠가 상문이 들어가지고 상문이 들어서 상문으로 주당으로 맞고 이러는 것도, 이게 어떻게 보면 아빠 사주로 보면은 이런 법사 사주, 무당 사주, 그런 사주이기도 맞아요. 왜냐면은 아빠가 살아온 것도 보면 풍파도 분명히 겪었어요. 사주란 말이죠. 그런 사주예요. 그런 사주다 보니까 뭐 무당하고 살아서 꼭 그 무당하고 살아서 어떤 저기는 아니고, 아니 같이 부부로 뭐 이런 거 사는 건 그러니까 아니고. 그런 건 아니고 거기서 이제 도와주기만 하셨다는 거잖아. 근데 이제 아빠 사주를 얘기하는 거예요. 그런 사주이다 보니까 어떻게 보면은 영이 맑다고 봐야죠. 그러면은 이렇게 저렇게 좀 많이 사고 들어온다는 거예요.
그렇다고 해서 아빠가 그 시대에 그때 무당이 되질 않고 피해 갖고 오셨잖아요. 그러면 지금 나이가 너무 많이 드셨단 말이야. 무당을 하거나 하기는 너무 할 수도 없고 그런단 말이야. 근데 지금 여기 동생분이라고 그러셨죠. 근데 여기는 집안이 어찌 보면 집안이 그래요. 집안이. 에? 위에 분명히 할머니 중에도 방어부채 들으신 할머니가 계셨을 거고 이 집안은. 근데 지금 오빠라고 그러셨죠. 오빠고 동생이잖아. 근데 여 동생도 아니란 법이 없어요. 제가 사주는 안 물어봤는데 제가 봐도 여기 동생 여동생 분도 어떤 작용은 분명히 있다는 거예요. 이게 집안이 그러다 보니까 그런 집안이다 보니까 여기 아빠 혼자만의 문제가 아니라 또 자식이 있으면 자식도 역시 마찬가지예요. 제자리 못 잡는다는 거죠. 변덕이 심하고 죽을 듯이 하고 이랬다 저랬다 하고 이래. 그러면 아빠는 두 가지예요. 두 가지. 응? 두 가지. 어찌 보면 아빠가 이때까지 내 사주를 누르고 살아온 거가 또 그 상문에 갔다 와서 객기가 따라붙은 것과 이렇게 봐야 돼요. 그래서 아빠 같은 경우에는 조금 심해요. 그게. 이게 금방 뭐 나아질 겁니다. 이 소리는 안 나와요. 이게 뭐 병원에 가서 예를 들어서 뭐 수술을 해서 낫는 것 같으면 병원에 가서 치료를 하세요라고 하는데 그거는 병원에서 할 수 있는 일이 아니고요. 이거는 영적인 문제예요. 영적인 문제고 이거는 아빠의 직성도 아빠가 눌리셔야 돼. 막 눌려서 이때까지 아빠가 묵어놓은 거 이렇게 내려놓은 거 이것부터도 다 풀어내셔야만 돼요. 그래야 몸이 제대로 들어오고 그 따라붙은 주당 맞은 그 객사기도 보내줘야 되고. 친구 가장 친한 친구셨어? 많이 친하셨겠죠? 아 그래요. 그죠? 불화친구. 그러죠? 그래 놓으니까 이렇게 저렇게 귀신병이에요. 한마디로 얘기해서 지금 아빠의 병은 귀신병. 그냥 귀신병이라고 하시면 돼요. 그게 아주 편해요. 제가 선생님 찾기 전에요. 네네. 두 분 선생님한테 한 번 갔었거든요. 네. 한 분은 저 공주하고 한 분은 여기요 용암동 갔는데 첫 번째 간 분은 막 그냥 뭐라고 얘기도 않고 앉았는데 확 짓거리시더라고요. 그러면서 그냥 제 지나온 그 저기를 딱 맞추시면서 신이 머리 끝까지 찼다고 신을 받으라 이거예요. 뭐 딴 건 없다고 그래요. 그래도 이 나이에 신을 받아서 뭐 하느냐고. 그러니까 그럼 그거 뭐 누를 수도 없다고. 그러면서 뭐 그 얘기만 하는 거예요. 신을 받아야 된다고 막. 그래서 예 알겠습니다 하고서는 그냥 왔고요. 또 두 번째로 간 데는 그 얘기를 하니까 묘를 산소 이장을 얘기를 하더라고요. 그래서 외할아버지 외할머니가 이렇게 있는데 외할머니를 이렇게 파가지고 외할아버지 합장을 시키고 그 자리에 아버지를 갖다가 오셨거든요. 그건 또 언제예요? 한 40년 됐어요. 그건 한참 전에 얘기고. 40년 됐는데 지금 외할머니가 자리를 뺏기고 제사밥을 모두 잡숴갖고 지금 외갓주로다가 지금 치고 들어왔다 이겁니다. 그래서 조상 천도를 해야 된다. 그러는 거예요. 그럼 이쪽에서는 뭐 신이 찼다고 그러고 이쪽에 이만하고 그래서 이거 도대체가 뭐 어떻게 되는 건가. 신을 아빠 같은 경우는 아빠 스스로가 안 받으신 거잖아. 네. 그죠? 네. 그때 뭐 자식 생각해서도 그랬든 어쨌든 아빠가 안 받으셨어. 그럼 지금 아빠 연세가 이렇게 되셨어. 그러면 아빠가 굳이 지금 와서 신을 받아 모셔서 무슨 건강을 찾자고 신을 받아 모시는 건 아니라는 얘기죠. 그죠? 그러면 방법이 없다고 그러면은 정말 방법이 없으면 어쩔 수 없겠죠. 건강을 살아야 되니까. 근데 그렇게 해서 아빠가 신을 받아 모실 정도는 아니다는 거예요. 제가 봤을 때는 그럴 정도는 아니고 일단 감겨있는 객사기랑 이런 거 풀어내시고 이 신을 받는 게 아니라 조상을 잘 달래세요. 조상을 잘 달래서 어찌됐든 이 신도 그냥 받는 건 아니거든.
어떤 분이고 누군가가 오시니까 내 자손 제자 삼아서 오시려고 그러니까 신을 받는 건데, 아빠 같은 경우에 사주에 직성은 있는 사주지만 신을 받아서 이렇게 할 사주가 아니시기 때문에 이때까지 안 했단 얘기예요. 그분도 그러시더라고. 신을 받을 정도는 아니라고. 그럼요. 그렇게 됐으면 어떤 구실이 됐든 어떤 방법이 됐든 아빠가 아무리 피해 갈라 해도 받으셨겠죠. 말이 터져서 받든 어떻게 해서든 받으셨겠죠. 근데 그 정도로 아빠가 신을 받아서 우리처럼 손님을 보고 불리고 하는 그런 사주는 아니다는 얘기죠. 그래 놓으니까 아빠도 나한테 어떤 절실함이 없잖아. 내가 왜 신을 받아? 내가 신을 받을 적에는 아니다. 단지 그런 데가 좋아서 좀 있었고, 그러다가 좋다 보니까 무서워서 나온 것 뿐이고, 이런 거단 얘기죠. 그래서 신을 받을 적에는 아니에요. 그럴 적은 아니고 조상을 잘 달래시고 그러셔야만 돼요. 조상을 달래시고 그 객사기를 조금 풀어내시고 그렇게 하셔야만 돼요. 그러면은 괜찮아져. 안 그러면 힘들어. 계속 이제, 왜냐하면 귀신에 시달리잖아. 귀신에 다른 거 꿈을 그냥 호상 눈만 감고 조금만 잠들어 그냥 그냥 악몽 꿈에 그냥 계속 그냥 막 무슨 악몽이? 뭐 도망 다니고 뭐 그냥 뭐 이상한 뭐 신이 보이는 건 아니잖아. 그런 거는 그죠? 네. 신이 보이는 건 아니고 뭐 그냥 뭐 꿈이 산란한 거야. 악마 같은 게 막 쫓아와서 막 그래. 그냥 죽이려고 하고 막 도망 다니고 어. 아니 밤이면 밤마다 밤이면 밤마다 그러고 아버지하고 돌아가신 아버지하고 또 저 동생이 막내 남동생이 교통사고로 죽었는데 그렇게 꿈에 또 자주 보이고. 그게 조상이에요. 그 조상을 잘 회원시켜 주세요. 그러니까 그게 뭐냐면 조상이 나 좀 어떻게 해줘라 라는 거예요. 나 좀 내 원도 좀 한번 풀어주고, 동생도 그러고 내 원도 한도 좀 풀어줘라. 풀어줘야 또 지킬 거 아니에요, 자손들을. 그죠? 그래 놓으니까 그런 귀신병이에요. 귀신병. 그래서 그거는 병원에서 안 낫기 때문에 아빠 같은 경우에는 그걸 꼭 풀어내셔야만 돼요. 내가 이거를 강요하는 건 아니지만 지금 아빠가 이런 소리도 묻고 저런 소리도 묻고 여기도 다녀보고 했는데 다 묻어버렸잖아. 그리고 뭐 괜찮겠지 하고 기다리고 오셨다면 그건 아니다는 거야. 이렇게 시달리면서 어떻게 언제까지 참으시려고 그래요? 아우, 뭐 죽겠어요. 그래서 그거를 잠 재워 놓으셔야 아들 자손도 그러고 집안 편해져요. 집안. 여기 누구예요? 언니도 보면은 언니도 사주팔자 봤을 때 그렇게 편하다고는 못 보여. 여기 언니도 그죠? 그래 나서 이거는 다 조상의 바람이야. 여기는 돈을 벌고 살 수도 있는 집안이에요. 돈도 갖고 재물도 있고 이렇게 할 수 있는 집안이단 말이야. 근데 그거를 지키지를 못해요. 어느 순간에 되면 그 재물이 또 재물바람 또 이 풍파가 또 와요. 그래서 굉장히 힘들단 말이야. 계속 병치레했어요. 뭐 네. 입원하고 뭐 그냥 계속. 그러니까 그게 다 풍파예요. 또 어디 언제까지 버티냐 해보고 한번 해보자 그러면 집안도 다뭐 암에 걸리고 가정 부부지간도 다 그냥 그래서 부부지간에 이렇게 이별을 시키고 그러는 거는 청춘에 가신 조상 때문에 그래요. 청춘에 가신 조상, 에? 장가 못 가고 간 조상. 거기서 그래요. 거기서 그렇게 그만큼 한이 진 거예요. 한지고 원지고 하니까 자손한테 자꾸 그렇게 풍파를 주는 거예요. 그래 놓으니까 그 사촌 사촌도 오죠. 다 사촌도 어쩌고 큰 집에 큰 집 그렇게 저보다는 형이 지금 살아 있으면 근데 어렸을 때 그 뭐 빨래하는 거 무슨 빨래 희게 하는 거 하이타이 아니 락스? 아니죠 옛날에 왜 먹으면 죽는 양잿물. 양잿물 응. 그거 먹고 죽었대요 그거를. 그래 놓으니까 그 조상을 다 일일이 낱낱이 다 밝히려고 그러면 내 조상 이렇게 맑은 조상이 이렇게 있어야 되는데 그렇지 않은 조상도 많잖아요. 지금 아빠네가. 그러니까 다른 거 아니야. 다른 거 없어. 내가 봤을 때는. 그렇게 해서 조금 풀어내셔야 아빠도 병 괜찮아지고
얼굴도 그러잖아. 얼굴도 이렇게 봤을 때 그런단 말이야. 이게 지금 사람 실체로 사실은 안 보인단 말이에요. 이렇게 붕붕 떠다니는 것 같이 보인단 말이에요. 걸음을 걷고 들어오실 때 봐도 이렇게 발바닥이 땅바닥에 딱 붙은 것 같지가 않고 이렇게 둥 떠 보인단 말이에요. 그래 놓으니까 이거 심각한 거예요. 지금 약을 먹고 있거든요. 우울증 약하고 신경외과 약하고 약이 독해요. 그 약을 안 먹으면 잠을 못 자고 그 잠자는 얘기니까. 신경외과 약을 안 먹으면 아파서 또 그냥 가만히 뭐 두루는 있어야 돼. 그냥 뼈다고도 아프고 다 아프고. 나 죽겠어 하고. 그죠? 그래서 그렇게 하셔야 돼. 풀어내셔야 돼. 그래 안 하면 안 돼. 풀어내셔야 돼. 그냥 하루에도 그냥 죽고 싶은 생각만. 아니 죽지 말고 살 길이 있는데 왜 죽을 생각을 하세요? 그거를 그거를 풀어내서 조금 안정을 시키고. 그러니까 조상 천도. 그렇죠. 조상도 하고 그 친구분의 어떤 그런 것도 조금 쳐내주셔야 되고 그래야 돼. 그래서 하셔야만 아빠가 조금 편해지신단 말이에요. 여기 할머니가 이렇게 보여 아빠 얼굴에. 아유 그거 여기 고모티벌에 가신 분 그래요. 딱 들어오는데 할머니가 들어오는. 할머니가 얼굴에 딱 할머니가 말하자면 이렇게 딱 씌어서 온 것처럼 할머니가 딱 보여요. 그래서 그래요. 그러니까 그 잘 저기 하셔서 내조상들 해드리는데 그게 뭔 큰 적이겠어요. 그래서 그렇게 힘든 거보단 낫다는 거예요. 지금 그렇게 힘들게 하시면서 점을 여기저기 보러 다니면 뭐 하냐고. 저 두 군데 이제 처음 가본 거예요. 그러니까 점을 보러 다니면 뭐 하냐고. 아 그래서 제가 제 까먹고 돈도 마누라하고도 이혼하고 가정도 큰딸도 일본 가 있고 같이 지 엄마하고 아들 하나 있는 거 장가 내보냈더니 그것들도 무상 사느냐 안 사느냐. 당연하죠. 무상 찌그럭찌그럭거리고 병 치료 안 하고 돈 이리 까고 저리 까고 돈도 없어요 제가. 사실 어머니하고 지금 둘이 살거든요. 네. 그래서 저도 아이고 천도제 좀 아버지하고 동생도 한번 지내줬으면 하는 생각이 노상 있었어요. 네. 왜 자꾸 나타나고. 아 근데 이거 돈이 그렇다고 해서 동생들한테 가서 야 이거 하는데 돈 좀 해야 돼. 우리 밑에 바로 밑에 동생이 아주 미신이라고 고개를 들래 흔드는 애가 있거든요. 그래서 그냥 얘기도 못하고 그냥 혼자 그냥 끙끙 앓고 있었죠. 어떻게 됐든지 해갖고 식구들끼리라도 해서 아빠는 다른 거 없어요. 다른 뭐 어떤 그런 게 있는 게 아니라 일단 몸이 괜찮아야 뭐 일도 하시든 뭐를 하든 좀 돌아다니든 어떻게든지 살 거 아니에요. 근데 안 돼요. 그게 제일 급선무고 그렇게 하셔야 자손도 다 편해져요. 아들도 다 편해지고 아들도 그렇게 변싸가 들어요. 아빠 저기 아들도 그게 다 변싸예요. 변싸의 변덕이에요. 이랬다 저랬다 하고 자손도 그러고 다 누구도 식구들도 그러고 누구도 온전한 가정을 못 꾸린다는 얘기예요. 온전하게 집안이 다 잘 살아서 이렇게 뭐 내외간에 사이가 좋고 이렇게 하는 거는 참고 산다고 참고 사는 거지 다 갈라놓는다는 얘기예요. 다 뜯어놓고 갈라놓고 이런다는 거예요. 그 우리 형제 남매들이 다 그렇게 네. 그런다는 거예요. 그거는 분명히 그거는 뭐 싫어하든 좋아하든 그거가 아니라 어떻게 돼서든지 뜻맞고 그런 이제 뭐 같은 뭐 형제지간이 됐든 해서 하셔야만 돼요. 그래야 됩니다. 여기는. 아시겠죠? 예 알겠습니다.